గుడ్ ఈవినింగ్. ఐ యామ్ ఎంఎన్ రావు, మిస్టర్ ఎంఎన్ రావు. మూర్తి గారు చిన్న అబ్బాయి ఇమాన్యుయల్. ఈ యొక్క సమయంలో మీ దగ్గుతోని బాధపడుతుంటే దగ్గు వచ్చి అలిసిపోతారు. మందులు తీసుకోవడం కానీ తగ్గదు. అది తగ్గడం వల్ల ఏం చేస్తారంటే మెడిసిన్ తీసుకోవడం, సిరప్ తీసుకోవడం, కానీ దానివల్ల బెనిఫిట్ ఏమి ఉండదు. అది తీసుకోవడం తప్ప తగ్గే ఛాన్సే ఉండదు. అప్పుడు అలాంటప్పుడు ఏం చేయాలంటే మనం సొంత ప్రయోగం చేయాలి. అది ఎలాగంటే కషాయం, తెలుగులో కషాయం అంటారు కానీ ఆవిడ చేయడం రాదు. అది నేను చెప్తాను, దాన్ని బట్టి మీరు ఫాలో అవ్వండి. ముందుగా స్టవ్ దగ్గరికి వెళ్తారు. స్టవ్ దగ్గరికి వెళ్ళి స్టవ్ వెలిగించి ఫ్రై పిన్ పెట్టి అందులో 2 గ్లాసులు స్టవ్ వెలిగించాలా, పొయ్యి వెలిగించాలా? స్టవ్ మీ భాషలోనే ఏది అనుకుంటే అది అనుకోండి. మీరు పొయ్యి అనుకుంటారు, కట్టలు పొయ్యి అనుకుంటారు, లేదా స్టవ్ అనుకుంటారు. స్టవ్ వెలిగించారు. వెలిగించిన తర్వాత ఫ్రై పిన్ పెట్టి అందులోని 2 కప్పులు వాటర్ వేసి, అది ఏంటి మీ ఇంట్లోని ఎంతమందికి ఉన్నదో దాన్ని బట్టి ఒకరికి ఇద్దరికి 2 కప్పులు, ఒకళ్ళు మొత్తం కుటుంబంలోనే 6-7 అంటే ఒక 5 కప్పులు వేసుకోండి. వేసిన తర్వాత అందులో కొంచెం 1 చెంచా సాల్ట్, తర్వాత హజ్వైన్, తర్వాత లవంకాయ. హజ్వైన్ అంటే మీకు తెలుసు, తెలియని వాళ్ళకి హజ్వైన్ అంటే ఇదే మన ఇది వాము. హజ్వైన్ అంటే వాము. హజ్వైన్ అంటే వాము అండి. అది హిందీలోని హజ్వైన్ అంటారు. సారీ ఫర్ ద బ్రేక్. అది వాము. నెక్స్ట్ ఇది ఏంటి లవంకాయ, మిరియాలు కూడా ఎలా వేస్తారంటే దంచేసి అందులో వేయాలి. దంచి 2-3 ఎక్కువ వేయకూడదు. ఎక్కువ వేస్తే కారం వల్ల మీకు తాగలేదు. కాబట్టి 2-3 చిలగొట్టి అందులో వేసిన తర్వాత అందులో కొంచెం వేడి పసుపు మరిగి 5 గ్లాసులకి 3 గ్లాసులు అవ్వాలి. అప్పుడు ఏంటంటే అది బాగా మరిగినట్టు దాన్ని ఇది ప్రభావం మనకు కనిపిస్తుంది. అంతేగాని వేసాం కదా, కలిపేసాం కదా అని చెప్పి అంటే తాగితే దాని ప్రభావం మనకు కనిపించింది. కాబట్టి దాన్ని ఒక 10 నిమిషాల దాకా దాన్ని మరగనివ్వాలి. మరిగిన అయిన తర్వాత నిదానంగా స్టవ్ ఆపి చన్నీ తెలుసు కదండి, చన్నీ వడకట్టిన చన్నీ తీసుకొని ఏమంటారు దాన్ని? వడకట్టిన చన్నీ అంటుందండి. వడకట్టిన చన్నీ ఏమో తెలియమంటుందండి. వడకట్టినది ఏంటి అంటారు, చమ్మచ్చేది. నా తాత డాడీ నువ్వు డిస్టర్బ్ చేసేస్తున్నావు. అప్పుడు వడకట్టిస్తాను. అప్పుడు మనం కుటుంబంలో 3 అయితే దాన్ని బట్టి 3 గ్లాసులు 3 కప్పులు వడకట్టించుకొని దాన్ని ఏం చేస్తాం, ఎవరెవరికైతే దగ్గుతో బాధపడుతున్నా వాళ్ళ దగ్గర తీసుకెళ్ళి ఎన్నుకోండి, తాగండి అని చెప్పేసి ఇవ్వాలి. ఇచ్చిన తర్వాత తాగిన తర్వాత అప్పుడు వాళ్ళ ఆన్సర్ బయటకు వస్తుంది. అది ఎలా ఉందో ఏముందో తాగాలి, చల్లగా తాగుతాను ప్రైజ్ ఉందండి. మీరు ఎలా మాట్లాడతారండి? తప్పండి. అది వేడివేడి తాగాలండి. వేడివేడి తాగితేనే దాని రీజన్ వస్తుందండి. కాదు, ఇందాక 5 కప్పులని 3 కప్పులు అంటున్నారు. అంటే 2 కప్పులు పడేయడమేనా? పడేయడం కాదు, నేనేం చెప్పాను, 5 కప్పులు కాస్త అది 3 కప్పులు అవ్వాలి. అది మరిగి 3 కప్పులు అవుతుంది. దాంట్లోని మనం సగం వేసుకొని తాగాలి. తాగిన తర్వాత ఏమవుతుంది, డిస్టర్బ్ సారీ ఫర్ ద బ్రేక్. మన యాంకర్ ఎంప్లాయీ కొంచెం డిస్టర్బ్ చేసేస్తున్నాను. ఏమనుకోవద్దండి, ఏమనుకోవద్దు. నేను చెప్పిన యాంకర్ మీకు నచ్చినట్లయితే నాకు ఏంటంటారు, మేము సబ్స్క్రైబ్ చేసి కొంచెం దయచేసి మా ఛానల్ ఓట్లు వేయండి. ఓట్లు ఫర్ ద మిస్టర్ ఎంఎన్ రావు అండ్ మా అక్క శాంతి మానిపల్లి తెరీసా గారు. ఇద్దరు బాగా యాంకరింగ్ చేసాం. నేను ఒప్పుకొని ఎంతో ప్రైజ్ పడి మీరు కూడా ఇంట్లో ఇలా చేసి బాగుంటే మాకు సబ్స్క్రైబ్ చేసి మా అడ్రస్ పంపిస్తాను. మరి కోరుకుంటూ సెలవు తీసుకుంటూ మేము చేయము, చేసుకున్న వాళ్ళు చేయలేము. చిన్న కూతురు మాట్లాడుతున్నారా? హ్యాపీ గుడ్ నైట్, స్వీట్.